शिव चांदनी ता रूप सूटी प्रेम की गाना कोरते जो హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడే మీరు చూసింది ఒక చిన్న డెమో మాత్రమే. ఆ వీడియోని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్లో ఉంటుంది, అలాగే ఇన్స్టాగ్రామ్లో కూడా ఉంటుంది. అక్కడికి వెళ్ళి పూర్తి వీడియోని ఎంజాయ్ చేయండి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్లో చెప్పండి. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్ని యాక్టివేట్ చేయండి. మీ సపోర్ట్ నాకు చాలా విలువైనది. మన టెలిగ్రామ్ గ్రూప్లో తప్పకుండా జాయిన్ అవ్వండి, అలాగే ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని స్టెప్ బై స్టెప్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫోటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో 1 బై 1 ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఒక్కటే ప్రాసెస్తో మొత్తం ఫొటోస్ని ఇలా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటోదిగా ఇక్కడ ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో ఉంటుంది. ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ 13 సెకండ్, 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోదిగా దీన్ని పేస్ట్ చేసుకోండి. పేస్ట్ చేసి కింద యాడ్ ఎఫెక్ట్ ఉంది కదా, దీని మీద టచ్ చేసి ఇక్కడ బ్లింక్ అని ఉంటుంది, సెర్చ్ చేయండి వచ్చేస్తుంది. బ్లింక్ యాడ్ చేసుకోండి. బ్లింక్ని మొత్తం పెంచుకోండి. సో ఈ విధంగా సో ఇలా వస్తుంది. ఇలా సో బ్లింక్ అవుతూ వస్తుంది. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. సో సారీ, పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో సెకండ్ ఫోటో దిగా దీని పైనుంచి పేస్ట్ టైల్ పక్కన ఆర్మార్క్ దిగా దీన్ని టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో సింపుల్ ఇలా వచ్చేస్తుంది. సో ఇప్పుడు ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్ టైల్ చేసుకోవాలి. సో ఇప్పుడు సింపుల్ సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కావద్దు. సో కంటిన్యూగా ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ టైల్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వాల్సిన అవసరమే లేదు. ఈజీగా యాడ్ చేసుకోవచ్చు. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంప్లీట్ అయ్యే వరకు సేమ్ ఇలాగే ప్రతి దానికి యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేసి ఈ ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇంకో ఫోటో గ్యాప్ ఇచ్చి ఇక్కడ నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. సో ఇక్కడ 15 సెకండ్ నుంచి మళ్ళీ ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో సేమ్ ప్రాసెస్. సో ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు. సో ఇక్కడ 29 సెకండ్, 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి సేమ్ దీన్ని కూడా ఇలాగే కాపీ చేసుకోండి. పైనుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్, సెకండ్ ఐడిగా థర్డ్ ఫోటో, ఈ ఫోటో నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఇప్పుడు ఈ ఫోటో యాడ్ చేసుకున్నాం. ఈ ఫోటో వదిలేసి ఈ ఫోటో యాడ్ చేసుకోవాలి. సో ఇప్పుడు సేమ్ ప్రాసెస్ ఉంటుంది. దీనికి కూడా పేస్ట్ టైల్ చేసుకుంటూ కంప్లీట్‌గా లాస్ట్ వరకు ఇదే ప్రాసెస్‌తో ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ టైల్ చేసుకోవాలి. సో 1 బై 1 సేమ్ ప్రాసెస్ ఉంటది. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సో కన్‌ఫ్యూజ్ ఏమి లేదు. ఎవరైనా కొత్త వాళ్ళు కూడా సేమ్ ఇలాగే యాడ్ చేసుకోండి. ఈజీ ప్రాసెస్ ఉంటది. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఇలా ప్రతి దానికి యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి.
సో, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో, సేమ్ ప్రాసెస్ ఉంటది. సో, ఇక్కడ వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఇక్కడి నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. సో, ఇప్పుడు లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ టైల్ చేసుకోవాలి. సో, ఇప్పుడు ఈ ఫోటో యాడ్ చేసుకున్నాం. ఈ ఫోటో వదిలేసి ఈ ఫోటో పేస్ట్ చేసుకోవాలి. ఈ ఫోటో వదిలేసి ఈ ఫోటో పేస్ట్. ఈ ఫోటో వదిలేసి ఈ ఫోటో పేస్ట్. సో, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. ఈ ఫోటో గ్యాప్ ఇచ్చి ఈ ఫోటో పేస్ట్. సో, సేమ్ ప్రాసెస్ ఉంటది. ఇలా ప్రతి దానికి ఒక ఫోటో గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, సేమ్ ప్రాసెస్ ఉంటది. ఇక్కడ లాస్ట్ ఇక్కడ 29 సెకండ్, 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.